ফইল্লা নম্বর হতা অইলদে যে দরবারত দান বাক্স কিংবা হাদিয়া লইয়েরে, যে দরবারর মাঝে দান বাক্সর মাধ্যমে, হাদিয়ার মাধ্যমে দরবারর আওলাদ অল কিংবা পীর সাব অলে এই গরি ফেলার, সেই গরি ফেলার, এই ধরনর বিভ্রান্তিকর হতা উনিয়েরে তারার মন ক্ষুণ্ণ অই, মন পেরেশান অই। তো এই যে আঁরার দরবারত যেই বিষু মুবারকর দিন যিবা দান বাক্স বয়, ইবার অংশ, ইবার হিচ্ছা, ইবার ভাগ দরবারর প্রতিটা আওলাদে ফায়। সুবহানাল্লাহ। প্রতিটা আওলাদে ফায়। মনে গরো এডে ভিতরে আঁরার মঞ্জিলর যেগুন মুরিদ আছে, ইতারা বা ইতারা আঁরারে দের, কিন্তু অইন্য মঞ্জিলত দের না ইতারা? ন দের। কিন্তু যিবা মাজারর মাঝে দান বাক্স আছে, ইবার প্রত্যেকটা মঞ্জিলর পীর সাব নয় শুধু, প্রত্যেকটা আওলাদে ইবাত্তুন কি ফায়? ভাগ ফায়। অংশ ফায়। এক্কান। দ্বিতীয় নম্বর হতা অইলদে আঁরার দরবারত বিষুর দিনত যেই হাদিয়া উন ফরে, সারা বছর তো এরকম ন, কিন্তু বিষুর দিন যে হাদিয়া উন ফরে, ইবা দিয়েরে আঁরার দরবারত সর্বপ্রথম মসজিদর ইমামর বেতন দেয়। এই যে দরবারত যিয়ান মসজিদ আছে, মসজিদর ইমামর বেতন ইবা আইয়ে দে ওই বিষুর দিনত যিবা হাদিয়া ফরে বাক্সত, এই টিঁয়া ইবা আঁরা মসজিদর ইমামর বেতন হিসাবে ব্যবহার গরে। অবশিষ্ট যে টিঁয়াউন থাহে, এগুনরে আগদি ক্যালকুলেশন মিলাইয়েরে আওলাদ অলর ভাগে কি ফরের ন ফরের ইয়ান চাই। এরফরেদি আবার আরোগ্গা জিনিস উল্লে ইবাত্তুন কিছু টিঁয়া কালেকশন গরে। ইয়ান অইলদে কি, শুক্রবার দিন জুমা ফরে দে খতিব সাব, ইবার উগ্গা হাদিয়া আছে, ইমামর হাদিয়া, খতিবর হাদিয়া, যাইয়েরে উল্টো আওলাদ অলত্তে আবারও কি দঅন ফরে? আঁই হয়তো বুঝাই ন পারি ফারলাম। এরফরদি মসজিদ এবং মাজারর মিটার আছে, মাসে হম গরি অইলেও 2 হইতে 3 হাজার টিঁয়ার উদ্দি দুনো মিটারত কারেন্টর বিল আইয়ে। এই টিঁয়াউন আওলাদ অলে বহন গরে।